오늘을 위해서 3년 동안 묵힌 제품입니다. 네, 미친 소리가 나죠. 브레이크를 잡지도 않은데도 소리가 나요. 이 상태에서 바로 캘리퍼 사이 위치가 정말 애매하네요. 여기 조준 발사. 네, 끌어보겠습니다. 소리 안 납니다. 그 불쾌한 소리, 3년 동안 묵혀서 났던 소리가 안 나네요. 브레이크 잡아볼게요. 브레이크 잡아도 소리 안 나고요. 네, 바로 해결된 모습입니다. 네, CS0 한 방이면 듣기 싫은 소리 해방입니다.